이건희 회장은 말했다. 마누라와 자식 빼고 다 바꿔라. 삼성전자를 세계 1위로 만든 힘은 바로 그 도전 정신이었다. 그는 작은 안주를 거부했다. 그는 실패를 두려워하지 않았다. 이건희는 위기를 기회로 바꾸었고 불가능을 가능으로 만들었다. 끊임없는 혁신, 끝없는 변화를 외쳤다. 결국 삼성전자는 한국을 넘어 세계를 움직이는 기업이 되었다. 이건희가 남긴 메시지는 단순하다. 멈추지 마라. 변화에 도전하라. 그 길만이 성공을 만든다. 작은 깨달음이 큰 변화를 만듭니다. 지금 이 순간 구독으로 함께하세요.